자, 20번 한번 볼까? People have an anti-persuasion radar and defense system that goes up when someone is trying to persuade them. 그렇죠. 사람들은 반설득, 즉 설득을 막는 이란 얘기야. anti라는 것은 레이더는 아니면 디펜스 시스템, 방어 시스템을 가지고 있대요. 어떤 시스템이냐? That goes up, go up라는 것은 울리다 의미가 있지. 알람 같은 게 goes up 한다면 울린다 이런 얘기예요. 즉 작동하다, 시작하다, 울리다 이런 의미죠. When someone is trying to persuade them, 누군가가 그들을 설득하고자 시도할 때. 더 플러스 비교급, 더 플러스 비교급이네요. The more something or someone이 disagrees with them. 여기서 더 more는 부사가 앞으로 나가면서 더가 붙은 거야. 어떤 것 또는 누군가가 그들과 더욱더 많이 동의하지 않으면 않을수록 the less likely, 이번엔 이 likely는 형용사고 likely는 어디서 빠져나온 거야? be likely to의 형용사로 사용됐던 요 녀석이 앞으로 빠져나간 거죠. 그들은 덜 경청할 것만 같습니다. 이런 얘기죠. 경청합니다. 이런 얘기야. Consequently, 결과적으로 one reason, 한 가지 이유, 어떤 Y가 생략되어 있고 change is so hard, 변화가 무척이나 힘든 한 가지 이유는 바로 대절이기 때문입니다. reason이 주어면 이런 경우에 대선 때문이다 의미를 해석하면 좋다 그랬죠. People are unwilling to even consider information that goes against their belief. 사람들은 심지어 고려조차 하지 않으려고 하기 때문입니다. 라는 얘기. unwilling to니까 하지 않으려 하다 의미죠. 투부정사. 심지어 정보를 고려조차 하지 않으려고 한다. 어떤 정보야? 관계대명사고 그들의 신념과 어긋나는 정보, 즉 그들이 믿고 있는 것과 어긋나는 정보는 고려조차 하지 않으려고 하기 때문인 것이다. 변화가 힘든 한 가지 이유는 as a result, 결과적으로 when dealing with opposing opposing viewpoints 그랬어요. 서로 반대되는 그런 관점들을 다룰 때는 being a little bit more being a bit more indirect 그래서 조금 더 간접적으로 되는 게 indirect니까 be indirect 간접적으로 되는 것이 can often be more effective 종종 더 효과적입니다. Rather than starting with information 정보를 가지고 시작한다기보다는 즉 직접적으로 이런 게 이 정보를 봐봐 네가 틀렸잖아 이렇게 하는 거 하지 말고 라는 얘기야. Start by encouraging people to be more open-minded and receptive. 그래서 시작해라. 뭐 함으로써? 격려함으로써라는 동명사가 오형식을 끌고 왔지. 사람들로 하여금 오가 좀 더 열린 마음이 되고 수용적이 되도록 격려함으로써 시작을 해라. This is why expressing doubts can help. 이것이 이유이다. 의심을 표현하는 것이 우리가 일형식에 사용되는 help는 도움이 되다 이 뜻이잖아. 도움이 될 수 있다는데 y가 있으니까 도움이 될 수 있는 이유인 겁니다. Showing, 보여주는 것, 뭘 보여줘? 대절의 내용. We are conflicted or uncertain 그랬어요. 우리가 conflicted라는 것은 서로 갈등 상태, 서로 충돌하는 거, 갈등되어진 걸 얘기하는 거야. 우리가 갈등하고 있고 그리고 불확실하다라는 내용을 보여주는 것은 makes us seem less threatening. 오를 덜 위협적으로 오시하도록 만들어줍니다. 이게 오형식 사역동사니까 여기 동사 원형 나오는 거 목적보절 생각해서 우리를 덜 위협적으로 보이도록 만들어줍니다. Expressing doubt about one's own view. 자기 자신의 관점에 대한 의심을 표현하는 것은 acknowledges that 대절을 인정합니다. 그 대절이 뭔가 봤더니 conflicting beliefs are valid. 서로 충돌하는 이 신념들이 타당하다는 것을 인정하는 것이죠. 이런 얘기지. 뭐 하면 making the other side feel validated. 다른 상대방이 validated, 타당한, 검증된 이런 말이에요. 그래서 타당하게 느끼도록 만들면서 그리고 보다 더 willing, 기꺼이 하고자 하도록 느끼도록 만들면서라는 얘기야. To listen, 경청하는 것을. 다시 한번 상대방으로 하여금 더욱더 타당하고 기꺼이 듣고자 하도록 느끼게끔 만들면서 이 얘기야. It recognizes that issues are complicated or nuanced 그랬어요. 이것은 인정하는 겁니다. 이 시간에 기는 건 당연히 뭐야? 의심을 표현하는 일은 인정하는 겁니다.
그 이슈들, 문제들이 복잡하거나 아니면 미묘하게 차이가 있다는 걸 우리가 뉘앙스 얘기하는 게 뉘앙스야. 근데 그게 뉘앙스드니까 미묘하게 차이가 있어진 이런 의미지. 근데 이제 앞문장 전체요. 근데 그건 which increases the receptiveness 그랬죠. 그것은 수용성을 증가시켜 줍니다. Uncertainty signals an openness to other perspectives 그랬어요. 불확실성이라는 것, 즉 의심과 비슷한 거죠. 내가 생각하는 게 정말 맞나? 라고 이렇게 넌지시 말하는 것들 이런 거야. 이런 불확실성이라는 것은 신호합니다. 열림, 즉 개방성을 신호해 줍니다. 다른 관점들에게, 즉 다른 관점들을 받아들이는 어떤 개방성을 열어준다라는 얘기야. 그래서 particularly when issues are controversial, 어떤 문제들이 정말 논쟁의 여지가 있을 때, 또는 people are dug in, 사람들이 dug in 되어 있을 때, 우리가 보통 dig이라는 것은 계속 파내다의 뜻인데, 우리가 보통 dig in이란 말이 명령문 형태로는 먹어라, help yourself, dig in 뭐 이렇게 얘기할 때 쓰는 말이거나 꼭 참고 기다리다의 의견인데, 느낌상 여기서 사람들이 뭔가 파여져 있는 거니까 해설지에 보면 의견을 바꾸지 않다라고 의역을 하고 있어요. 그 정도 느낌으로 보면 돼. 근데 사실 오어가 있으니까 자 문제들이 논란의 여지가 특히 있을 때, 그리고 사람들이 뭐뭐 할 때, 이 정도만 보고 가도 돼. 이거 몰라도 되는 말이야. Expressing a little doubt, 약간의 의심을 표현하는 것은 실제로 can be more persuasive, 보다 더 설득적일 수도 있습니다. 답은 5번. 나와 다른 의견이 설득력이 있으면 뭐 태도를 뭐 해라 뭐 이렇게 적혀 있는데, 지금 조금 올려볼까? 올라가나? 네. 됐습니다. 한 칸에 좀 돌고 좀 하고 싶어서 빠른 속도 다시 갑니다. 사람들은 반설득적인 레이더나 방어 시스템을 가지고 있습니다. 누군가가 그들을 설득하고자 시도할 때 울리게 되는, 어떤 것이나 어떤 누군가가 그들에게 동의를 더 하지 않으면 않을수록 그들은 덜 듣는 경향이 있습니다. 결과적으로 변화가 무척이나 힘든 한 가지 이유는 사람들은 그들의 신념에 어긋나는 정보를 심지어 고려조차 하지 않고 있기 때문입니다. 결과적으로 반대되는 관점들을 다룰 때는 약간 간접적이 되는 것이 더 효과적입니다. 정보를 가지고 시작한다기보다는 시작하십시오. 사람들로 하여금 열린 마음이 되고 수용적이 되도록 설득 또는 격려함으로써, 이것이 약간의 의심을 표현하는 것이 도움이 될 수 있는 이유입니다. 우리가 갈등 상태에 있거나 불확실하다는 것을 보여주는 것은 우리를 덜 위협적으로 보이도록 만들어줍니다. 의심을 표현하는 것, 누군가 우리 자신의 관점에 대한 의심을 표현하는 것은 인정하는 겁니다. 바로 서로 상충하는 그런 신념들이 타당하다는 것을 상대방으로 하여금 더욱더 타당하고 그리고 기꺼이 듣도록 느끼게끔 만들면서, 이것은 인정하고 있습니다. 문제들이 복잡하거나 의미가 미묘하게 차이가 있다라는 것을. 근데 그것은 증가시켜 줍니다. 수용성을. 불확실성이라는 것은 다른 관점에 대한 개방성을 신호해 줍니다. 그러니 특히 문제가 논쟁의 여지가 있거나 사람들이 의견을 바꾸지 않을 때는 약간의 의심을 표현하는 것은 더욱더 설득적일 수도 실제로 있습니다. 이렇게 마무리하면 되겠네.